긴장되는 이 순간. 으아! 할게요. 어메. 오늘은 중독 시리즈입니다. 제가 이거 중독 진짜 좋아하는데 일단은 열어볼게요. 어떻게 하는 거야? 알겠다. 근데 항상 이렇게 소나 이런 거 보면은 되게 예쁘게 포장되어 있어가지고 브랜드에서 산 것 같아요. 브랜드에서도 요즘 이렇게 안 나올 텐데. 아닌가? 일단 이 상품은 4가지로 구성이 되어 있고요. 색깔은 블랙, 베이지, 흰색 되어 있는데 제가 나시를 일단 먼저 입어보고 제가 리뷰를 하도록 할게요. 입고 올게요. 제가 검정 색깔 나시 끝나시를 입었고요. 어차피 재질이나 이런 거 똑같으니까 다른 것들로 제가 리뷰를 해보도록 할게요. 일단 이거는 속바지. 속바지고 이거는 반팔티. 반팔티. 그 다음에 이거는 망고 나시. 일단은 제가 이거 입으면서 느끼는 건데 입을 때마다 뭔가 촤르르 흘러내려서 되게 시원한 핏감이거든요? 시원한 핏감이 맞아요. 이게 딱 붙는데 되게 시원해서 입은 느낌도 거의 안 나고 이게 봄, 가을용 이너웨어로 나왔다고 하더라고요. 근데 저는 워낙 소녀나라의 진짜 거짓말 안 하고 소녀나라 이너웨어 진짜 좋아해요. 왜냐면은 따수미 없으면 못 살고 시원이도 이런 게 되게 시원한데 저희가 여름에 워낙 옷을 얇게 입으니까 안 입을 수는 없잖아요, 이너웨어를. 그래서 이런 거 다른 브랜드 거나 다른 데 거를 입으면 되게 답답하고 뭔가 좀 덥고 이런 게 있는데 이거는 땀 흡수율이 조금 좋은 것 같아요, 이 라인들 자체가. 그래서 되게 입었을 때 편해가지고 특히 빨래를 하잖아요. 빨래를 할 때 구김이 안 가요. 다른 거는 약간 구겨져 있거나 좀 약간 헌 느낌이 나는데 이거는 빨아도 되게 새 옷 같고 보풀 같은 게 일어나지 않더라고요. 그래서 저도 맨날 입고 있는데 입은 걸 안 보여줬죠, 제가. 일단 제가 이렇게 입었어요. 블랙을 입었는데 다 보여드릴 수는 없으니까. 일단 되게 쫀쫀하다. 스판티 있어서 되게 쫀쫀하고 이거 속바지 같은 경우에도 되게 신축성이 되게 좋아요. 이런 데 보면은 좋죠. 근데 여성분들 아시겠지만 속바지 입어야 되는데 너무 입기 싫고 답답한 느낌 때문에 잘 안 입는 분들도 많으시잖아요. 저는 속바지 무조건 입는 편인데 이거 입으면 되게 좋더라고요. 왜냐면은 일단 통풍도 잘 돼요. 얇아서 통풍도 잘 되고 땀이 나도 흡수율이 좋기 때문에 되게 손이 많이 가는 아이템들이에요. 저는 진짜로 소녀나라 이너웨어 너무너무 좋아하는데 이게 어떻게 말로 표현할 수가 없네. 이게 되게 쫀쫀하고 이게 왜 구김이 안 가냐 했더니 그거래요. 링클프리 제품이라서 구김이 잘 안 가는 그렇게 소재로 만들었다고 하더라고요. 일단 보시면 반팔티 같은 경우에는 워낙 베이직이기는 한데 컬러감이나 이런 박음질 자체가 되게 깔끔하고 이쁘게 되어 있어서 그냥 약간 초가을쯤에는 입고 가디건이나 아니면은 난방 같은 거 꽉차게 걸쳐줘도 전혀 이너웨어 같은 그런 내복 같은 느낌 있죠. 그런 게 없어서 되게 좋은 것 같아요. 블랙 같은 경우에는 조금 더 세련됐잖아요. 그리고 학생들분들은 안에 이너웨어를 꼭 입어야 되는데 이런 교복 안에 입어도 되게 좋을 것 같고 교복 안에 입으면은 왜 답답하고 이런 게 있잖아요. 근데 안 입을 수는 없고 그래서 입으면 좀 좋을 것 같고 그냥 일반 여성분들 입을 때 옷 입을 때 좀 핏되는 그런 상의 입을 때도 안에는 이너웨어를 입어주는 게 좋은데 워낙 얇고 부드러워서 같이 입었을 때 핏감이 되게 예쁘게 떨어지는 그래서 진짜 소녀나라 이너웨어는 완전 짱이에요. 신축성도 좋고 얇지만 비침이 없어요. 거의 어차피 비침 없으려고 입는 거긴 한데 얇지만 별로 비침이 없기 때문에 저는 소녀나라 이너웨어 진짜 이건 너무너무 좋아요. 다만 이렇게 링클프리 제품이라고 하지만
빨거나 이랬을 때 그냥 빨래하거나 이랬을 때 별로 괜찮은데 링클프리 제품 치고는 구김이 안 가는 편은 아닌 것 같기는 한데 제가 오늘 리뷰한 중독 시리즈는 소녀나라에서만 만나보실 수 있고요. 혹시 무편지 리뷰에서 만나보고 싶으신 상품이 있으시다면 댓글로 남겨주시면 저희가 추첨을 통해서 상품도 드리니까 꼭 댓글 남겨주시고 이 영상이 도움이 되었다면 소나TV 구독과 좋아요 눌러주시는 거 잊지 마세요. 다음 영상에서 만나요. 안녕!